ราคาการทำความสะอาดแต่ละหลังเจ๊น้อยคิดจั่งใด มีเพื่อนๆถามกันเข้ามาอยู่เนาะจ้ะ เจ๊น้อยก็เคยทำคลิปลงไปแล้ว มาฟังกันอีกรอบจ้ะ หลังนี้ทำความสะอาดใหญ่ 75 ควัตรอก เจ๊น้อยคิดเป็นชั่วโมง บ่ได้คิดเป็นควัตรอก เฉพาะงานย้ายที่เจ๊น้อยคิดเป็นควัตรอก หลังนี้เจ๊น้อยบอกลูกค้าว่าประมาณ 10 ถึง 12 ชั่วโมง แล้วเฮาก็ทำเสร็จภายใน 3 ชั่วโมงครึ่ง รวมกันสามคนก็เป็น 10 ชั่วโมงครึ่งจ้ะ หลังนี้ที่ลูกค้าต้องจ่าย ราคาเต็มๆก็คือชั่วโมงละ 600 ที่เจ๊น้อยคิดกับลูกค้า แต่ลูกค้าจ่ายแค่ครึ่งเดียว แค่ชั่วโมงละ 300 อีก 300 ก็คือรัฐบาลเป็นคนจ่ายให้จ้ะ เพราะเขามีระบบรูดออบดรอกเนาะจ้ะ หลังนี้ราคาเต็มๆก็คือประมาณ 5,700 5,800 โครน ลูกค้าก็จ่ายแค่ครึ่งเดียวประมาณ 2,800 2,900 นี่ล่ะจ้ะ ทำความสะอาดใหญ่ เช็ดตั้งแต่เพดานยันพื้นจ้ะ ปีนเบิดทุกซอกทุกมุมจ้ะ ตามหลอดไฟ ตามหลังตู้ เตาอบ ไมโครเวฟ ฝาผนังห้องน้ำ ขัดเบิดทุกซอกทุกมุมเด้อจ้ะพี่น้อง มาทำสามคนแบบนี้ก็แบ่งหน้าที่กันจ้ะ ผู้หนึ่งเฮ็ดห้องน้ำ ผู้หนึ่งเฮ็ดห้องครัว ผู้หนึ่งดูดฝุ่น ผู้ใดเสร็จแล้วก็มาเข้าครัว มาเฮ็ดครัวซอยกัน เพราะครัวจะใช้เวลานานกว่าหมู่จ้ะ มันจะเป็นคราบเหนียวฝังแน่นหลังตู้ครัว และในเตาอบและตัวดูดจ้ะ แล้วเพื่อนๆล่ะ คิดว่าราคานี่เป็นจั่งใด ดีบ่ ไผที่เปิดบริษัทอยู่หรือเคยจ้างบริษัททำความสะอาด ก็มาแชร์ประสบการณ์ดีๆให้เจ๊น้อยแหน่เด้อจ้ะ ถ้าอยากรู้เคล็ดลับดีๆในการทำความสะอาด อย่าลืมกดติดตามเจ๊น้อยไว้เด้อ เจอกันคลิปหน้าจ้า